อนญาติโยมคุณคน ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัยจังหวัดละปูน เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศ ณ ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณ ถ่ายทอดเสียงออกอากาศ หื้อญาติโยมตังหลายได้ฮับฟัง พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางวิทยุออนไลน์ห้องส่งของวัดฝายหิน ตำบลสุเตพตวย รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ขอขอบคุณกับญาติธรรม ญาติโยม ตี้ติดต๋ามฮับฟังรายการโดยดีมาโดยตลอด ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เวลานี้บางท่านก็ก่ำลังเตรียมตั๋วตี้จะต้องไปทำก๋านทำงาน บางท่านก็อยู่ในรถในรา ส่วนลูกหลานตานเต้า บางโฮงเฮียนก็ปิดแล้ว บางคนก็ไปเฮียนพิเศษ ตี้บ่ได้ไปไหนก็จ้วยป้อจ้วยแม่เน่อ ลุกกั๋นเจ๊าๆ สูดอากาศตี้บริสุทธิ์ จ้วยป้อจ้วยแม่ซักผ้าซักครัวก็ดี เผี้ยวกวาดปัดกวาดบ้านจอง หรือจ้วยงานตี้ป้อตี้แม่เปิ้นทำอยู่ ก็จะเป๋นบุญเป๋นกุศลกับลูกกับหลานตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของอะลองขนไก่ ในต๋อนตี้ 5 ต๋อนก่อนนั้นก็มาเถิงตี้ลูกเขยของพญาเจ้าเมืองธรรมิกราชา ตี้ได้ปากั๋นไปก๊าไปขายต่างบ้านต่างเมือง รวมตึงโพธิสัตว์เจ้าสิริคุตะกุมาร อันเป๋นสามีของคำผง ลูกหล้าของพญาเจ้าเมือง ได้ปากั๋นไปก๊าไปขายต่างบ้านต่างเมือง คนอื่น ลูกเขยคนอื่น ตั้งแต่คนตี้นึ่งเถิงคนตี้หก เปิ้นก็ตาดาห้างของขาย สะปะสะปันใส่ล้อใส่เกวียนไป ยกเว้นสิริคุตะกุมารโพธิสัตว์เจ้า ขอสตางค์กับคำผงบาทเดียว เปื้อตี้จะเอาเป๋นตื่นเป๋นฮอนไปก๊าไปขายตางหน้า ด้วยความเป๋นห่วง คำผงก็บอกว่า ปี้เหย สตางค์บาทเดียวเนี่ย จะเอาไปใจ๊อะหยังได้ ไปซื้ออะหยังได้ คำผงก็จะเอาของเอาคำหื้อไปนัก สิริคุตะก็บอกว่า เออ มันอยู่ตี้ผญาปั๋ญญา เอาไปน้อยไปนักนั้นเป๋นหยัง ขอเอาบาทเดียวก็ปอละ เอาไปนัก หนต้าหนตางก็อันตราย เกิดเปิ้นไปดักปล้นดักจี้เหียก็จะเสียของ บางครั้งก็อาจจะเสียจีวิต เอากับผญาปั๋ญญาไปตวยเนี่ยดีละ เมื่อเป๋นเช่นนี้ คำผงก็บ่ขัดศรัทธาบ่ขัดใจ๋ จากนั้นตึงหมู่ตึงมวล ตึงหกเจ็ดเขย ก็ปากั๋นเดินต้าเดินตางไปก๊าไปขายต่างบ้านต่างเมือง ค่ำไหนก็จอดพักตี้หั้น ขณะตี้ก่ำลังจอดพักนั้น ตางสิริคุตะก็บอกว่า เออ ปี้ตึงหกคน บ่ต้องห่วงเน่อ ข้าบ่มีล้อ บ่มีงัว บ่มีหยังมา ก็ขออาสาตี้จะผ่อจะกอยเลี้ยงงัวหื้อ ส่วนปี้เขาก็ไปเต๊อะ ไปก๊าไปขาย บ่ต้องเป๋นห่วง ในด้านตี้จะดูแล เอาน้ำ เอาหญ้า เอางัวไปล่าม ผ่อกอยตังนี้ ตึงหมู่ก็ปากั๋นไปก๊าไปขาย ตังเจ้าสิริคุตตะกุมารก็ดูแลผ่อกอย ปิ๊กมาจากก๋านก๊าก๋านขาย เขยตึงหกคนก็ปากั๋นซื้อของสำรับกับข้าวเอามากิ๋น โอ้ จะฮ้องกิ๋นก็ตึงบ่ฮ้องหรอก เอาจ๋นตี้เหลือปู้น สิริคุตตะกุมารเถิงจะได้กิ๋นตวย แต่โพธิสัตว์เจ้าสิริคุตตะกุมารก็บ่ว่าหยัง ปฏิบัติหน้าตี้ไปโดยดี จ๋นกระทั่งในต๋อนนี้ เรื่องราวเดินต้าเดินตางไปจ๋นเถิงเมืองตักกศิลา พอไปเถิงเมืองตักกศิลา ตึงหกคนก็ไปก๊าไปขายต๋ามกาดต๋ามลี จาวบ้านจาวเมือง พอฮู้ข่าวว่ามีป้อก๊าต่างบ้านต่างเมืองมาก๊ามาขาย ก็ปากั๋นไปผ่อไปเลือกไปซื้อ ข่าวคราวอันนี้ก็รอดไปเถิงหูพญาเจ้าเมืองตักกศิลา ซึ่งปกติเปิ้นว่าไปบ้านเปิ้น บ้านเมืองใผก็จ้างหื้อไปลา หื้อมาไหว้ ก็หมายเถิงไปก็ต้องไปรายงาน ไปบอกไปกล่าวหื้อเจ้าตี้เจ้าแดนเปิ้น ไปรายงานตั๋ว ไปขออนุญาต อย่างบ่าเดี่ยวเฮาจะไปบ้านไปจอง ก็ต้องไปหา อย่างลูกหลานจะไปบ้านเปื้อนบ้านฝูง ไปเถิงก็ต้องไปหาป้อหาแม่ก่อน บ่ใจ้ผะเลิดเจิดจาดก็ปากั๋นไปตางอื่น เผลอๆ ก็ปู้นน่ะลวดเข้าห้องนอนปู้นก็มี บ่ไปบอกไปกล่าวหื้อป้อหื้อแม่ อันนี้เป๋นสิ่งตี้ผิดมนุษย์วิสัย ไปบ่ลามาบ่ไหว้ บ่มีความเคารพนับถือ เป๋นสิ่งตี้บ่ดี ไปบ้านเปิ้น อันดับแรกก็ต้องไปรายงานตั๋ว ลุกตี้ไหนไปจาใดมาจาใด ขออนุญาตเปิ้น แม้กระทั่งพระเจ้าพระสงฆ์องค์เณร ลูกพระลูกเณรก็เหมือนกั๋น ไปวัดเปิ้น ไปแอ่วหาเปื้อนหาฝูงก็จ้าง ไปเถิงจะต้องไปกราบไปไหว้ครูบาอาจ๋ารย์ บอกกล่าวว่ามาจากวัดไหนตี้ไหนจาใด มาหาใผ จะมากี่วันจาใด อันเนี้ยเป๋นแหมอย่างนึ่งก็คือมารยาทอันดีตี้ควรปฏิบัติ บ่ใจ้ไปแผวนึกจะไปก็ไป นึกจะมาก็มา เป๋นสิ่งตี้ผิดวิสัย ไร้มารยาท อันนี้ก็เช่นเดียวกั๋น เขยตึงหกคนไปเถิงเมืองตักกศิลา ไปเถิงก็ไปตั้งของขายเลย บ่ได้ไปรายงาน บ่ได้ไปบอกหื้อกับเจ้าหน้าตี้บ้านเมือง หรือว่าไปรายงานของพญาเจ้าเมือง ก็ทำหื้อพญาเจ้าเมืองเนี่ยโขด สั่งตางเสนาอำมาตย์ผู้ใหญ่ หื้อไปผ่อไปกอยลอ แล้วก็ไปถามไปอย่างต่างๆ เหล่าเนี้ย ตังเสนาอำมาตย์ก็ไป ตี้เขยตึงหกคนก่ำลังดาหัวดอกครอบครัวขาย ก็ไปบอกว่า เออ ต้านตังหลายลุกตี้ไหนไปจาใดมาจาใด เขยตึงหกคนก็รายงานความเป๋นไปเป๋นมา ตังอำมาตย์ผู้ใหญ่ก็บอกว่า เนี่ย ต้านตังหลาย มาก๊ามาขายตี้เนี่ย มาบ่มาบ่ดาย มาทำลายธรรมชาติ มายิงนกยิงหนู ยิงนกตกป๋า ทำหื้อทรัพยากรต่างๆ ของบ้านของเมืองข้าเนี่ย หมดเสี้ยงไป โดยเฉพาะนก ซึ่งเป๋นนกหนูนานาพันธุ์ต่างๆ เป๋นนกตี้พญาเจ้าเมืองเปิ้นดูแลเลี้ยงดูอยู่ และนกหมู่เนี้ยจะต้องวันๆ จะต้องไปต่างบ้านต่างเมือง ไปเซาะกาบเงินกาบคำมาตั๋วละบาทละบาท เอามาใส่ในเล่มในสาก เจ้าตังหลายมานี่ไปลัก ไปดักยิงเปิ้นต๋ายไป ทำหื้อในบ้านในเมืองเนี่ยเสียรายได้ในหยังไป จะต้องมีโต้ษมีต๋า พอได้ยินจาอี้ ใจ๋ตกต่ำ กึ๊ดหยังบ่ออกละ จะต้องเป๋นโต้ษเป๋นต๋า เปิ้นบอกหื้อเข้าไปเฝ้าพญาเจ้าเมือง เปื้อตี้จะสอบถามต่างๆ พอได้ฮู้จาอี้ ตกค่ำมาก็ปิ๊กมาเป๋นเศร้าสร้อยเหงาหงอยละ กิ๋นข้าวกิ๋นน้ำก็บ่ค่อยลำ สิริคุตตะกุมารก็จะถามสักอย่าง เรื่องราวจะเป๋นจาใด จะเจิญเจริญปอน ญาติโยมเฮาต้านตังหลาย ได้ติดต๋ามฮับฟัง พระธรรมเตสนาในเรื่องอะลองโขนไก่ ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา อะลองโขนไก่ ลำดับมาแล้วเล่า ขอเจิญหนุ่มเฒ่าญิงจาย ติดต๋ามผายฟังต่อไปไปหน้านี้แลนา สายัณหะ สะมะเย กันตา วันค่ำลาดาลับป่าดงดาน สิริคุตตกุมารหนุ่มเนา หน่อพระเจ้าบุญผาย ก็ไล่งัวควายมวลหมู่ปอกมาสู่ปางนอน มัดงัวปอนงัวแก้ว เมี้ยนไขว้แล้วสุมไฟ ไล่ลิ้นไห้ยุงใหญ่ บ่หื้อมาใก้งัวควาย หันเขยจายมวลหมู่ นั่งสุมอยู่มองเหงา ต๋นคิงเหล่าอ่อนน้อย จึ่งกล่าวถ้อยจะถาม โดยกำงามอ่อน โดยกำงามบ่เศร้า ว่าปี้เป๋นเจ้าเป๋นสัง ดังตุ๊กขังอันใหญ่ มาเอาไม้ปายใน บ่จะไขกล่าวอู้ เต้านักอยู่ได้ เข้าน้ำลายละใบ ตุ๊กเอาไม้สังจา ขอไขจะกล่าวอู้ หื้อข้าฮู้ต๋ามราย หกเขยจายปี้เก๊า ก็บอกเล่าไขจะหื้อเจ้าบุญนาหน่อน้อย ฮู้ถี่ถ้อยต๋ามมี หน่อมุนีน้อยนาถ พญาอาจเร็วไว ก็จะไขบอกเล่าว่า ขอปี้เจ้าตังหลาย จุ่งได้หายโศกไหม้ ขออย่าได้เคืองกา ข้าอาสากล่าวจี๊ แตนเจ้าปี้ตังหก บ่หื้อตกถอยจา บ่หื้อเจ้าฟ้าใส่ตันทะกรรม ของก้านำใหญ่น้อย บ่หื้อเสียกว่าจ้อยได้ ขอหกใจ๋ปี้เจ้าเสวยข้าวอาหาร นอนสำราญยั้งหย่อน อย่าสะท้อนเร่โรน เขยหกคนปี้เก๊า ได้ยินเจ้าไขจากำเคืองกา เอาฮ้อนก้อยไม้ผ่อนบางเบา แล้วเรียกเอาตั๋วเจ้าเสวยข้าวจอมกั๋น ก็มีหั้นแลนา ตัสสา วิภาตายะ รัตติยา กั๋นคืนนั้นแจ้งแล้ว เจ้าต๋นแก้วหน่อโพธิญาณ คือสิริคุตตกุมารหนุ่มเนา ก็ปาเขยเก๊ากับต๋น รีบเร่โรนไวว่อง เข้าสู่ห้องเวียงใจ๋ แล้วขึ้นไปขาบไหว้ ซึ่งเต๊าไท้หอคำ ไขยังกำถามเล่าว่า ข้าแด่เต๊าเจ้าเหนือหัว ตั๋วเรียกตั๋วผู้ข้า หื้อมาต่อหน้ากองต๋า เจ้าปรายศโยชน์ ได้คิ้วโขดเคืองขี หรือเจตนามีใคร่ได้ของเครื่องใจ๊อันใด ขอจุ่งไขกล่าวจี๊ หื้อเจียงถี่แจ้งถี่ต๋ามมี เจ้าปุรีธิราชอันห้าวหาญสามาน ก็มีราชโองการต้านเล่าว่าจุมสู่เจ้าตังหลาย นำครัวข่ายดันสอดพดมาฮอดเมืองเฮา ยังจอดเสาต้งกว้างตี้จิ่มคร่างเวียงใจ๋ เป๋นสันใดนั้นไส้ บ่มาไหว้ต๋นเฮา ผิดปิ่นเต้าแบบเบา ฮอยฮีตเก่าเดิมตี้ กองธรรมมีว่าไหว้ มีคนน้อยใหญ่ยิ่งใจ๋ ยามผันผายกล้าพรากออกไปจากแดนต๋น ไปเถิงหนต่างเตศ แดนดาวเขตเมืองใด ควรเร็วไวรีบหาวไปสู่ดาวเกหา แห่งคามโภจนกา จาบ้านไขกล่าวตานต๋ามมี หรือเข้าปุรีไปไหว้ เซิ่งต้าวไท้กู้ผู้บ้าน ขาบทูลสารกล่าวอู้ หื้อได้ฮู้ต๋ามรายสูตังหลายนี้ไส้ บ่ตวยไต่ต๋ามกอง มาขายของหลายหลาก ล้อเกวียนมากเป๋นสาย จุมงัวควายกว่าร้อย บ่กล่าวถอยปันภาย เยียะต๋ามใจ๋ตั๋วเก่า ผิดแบบเบาเดิมมา กู้คุณนาแต๊โสด บ่ใส่โต้ษจ๋ำนี เต้าว่าโต้ษสูมีมากเต้า ยิ่งกว่าเก่าเหลือหลาย คือยิงนกต๋ายหลายหลาก นกนั้นหากของกู กูอินดูเลี้ยงไว้ มีกุณใหญ่หนานำ มันกาบคำบ่ขาด ตั๋วละ 1 บาทมาปาน เป๋นนิรันดร์จะใจ๋ นับอันได้ปันป๋าย นกกูต๋ายกล้อยกลาด กูก็ขาดคำแดง เป๋นของแปงก้าใหญ่ นับอันได้หลายวัน เป๋นคำหลายปันแต๊ไส้ อันนี้แม่นโต้ษใหญ่จุมสู กูบ่จูโดยง่าย สูจุ่งสายแตนคำ เครื่องครัวนำถ้วนหน้าตี้เป๋นก้าคำค่า กับของนานานั้นไส้ บ่ครบไขว้คำแดง งัวตั๋วแปงก้าแกว่น อาจหกแล่นเร็วไว ลากเกวียนไปหลายหลาก 120 หากเป๋นหมาย จุ่งนำมาถวายกูเต้า โดยรีบหาวบัดเดี่ยวกั๋น บ่เร็วเนิ่นจ๊า กูจักฆ่าสูต๋าย สูอย่าหมายคืนสู่ยังตี้อยู่เมืองต๋น เต้าทารณใจ๋หยาบ ข่มขนาบนานา ก็มีหั้นแลนา โส ราชาโพธิสัตโต อันว่าโพธิสัตว์เจ้า ต๋นองอาจ อันว่าโพธิสัตว์เจ้าต๋นองอาจ คือเจ้าน้อยนาถสิริคุตตะกุมาร ฟังราชโองการหาดฮาวแห่งต้านเต้าตะกะศิลา ก็ย่อมือสาขับไหว้ว่า ข้าแด่พระบาทไท้บุญหลาย ตูตังหลายถ้วนหน้า บ่ใจ้ป้อก๊าธรรมดา บ่ใจ้เสนาอำมาตย์ บ่ใจ้ไพร่ราชเจ้าเมือง หากเป๋นเขยเต้าบุญเรือง ยศยาวผาบแผ่นดาวหังสวดี โจ๋รฮ้ายมีมาต้องในแห่งห้องปาลา คือมีนกนานาหลายเผ่า ตังนกเก๊ากาแก ตังนกแลเอี้ยงด่าง นกยางจ๊างกิ๋นป๋า นกนานาใหญ่น้อย นับหลายร้อยหลายปัน เขาปากั๋นไปฮอดเถิงตี้จอดเมืองตูม บินลงจูตี้ไก๋ เล็มสางใหญ่คำแดง กาบเอาคำแปงก้ามากแสนบาท หากเป๋นตรานกนานาน้อยใหญ่ กาบคำได้ดังหมาย บินผ่านผายไววอง หนีจากห้องเมืองตู ต๋นบนจูเจ้าฟ้าผาบแผ่นลาหังสวัสดี สังกามิตรหลายแหล่ ว่านกมาแต่แดนใด หรือว่าใผวิเศษ จบแจ้งเปตทิพมนต์ สอนนกไพรสนน้อยใหญ่ มากาบคำได้ปาไป ไปดงไพรเถื่อนทอง หรือไปสู่ห้องปุรี จักเป๋นหานีมาดไหม้ หรือภัยยะใหญ่สันใด เจ้าห่อใจ๋ยศยาว ต๋นผาบดาวปุรี สังกามิใคร่ฮู้ว่าจุมนกอยู่แดนใด จิ่งเร็วไวบ่จ๊า หื้อตูข้าตังหลาย เอาครัวข่ายหลายอย่าง ใส่เกวียนต่างนำมา กลับก๋ายาถ้วนหน้า เป๋นป้อก๊าขายของ ย้อนใจ๋ปองใคร่ฮู้ ว่านกไปสู่เมืองใด สืบฟังไปจะใจ๋ บ่ว่าใต้และเหนือ วันตกเจือวันออก ตุ๊กสะรอกดงนา บัดนี้นา มารอดแล้วยังเมืองแก้วปุรี แห่งพระผู้มียศใหญ่ จิ่งฮู้ใคว่ขีญา ว่านกนานานั้นไส้ เต๊าเลี้ยงไว้เป๋นโจร หื้อไปขนลักย่อง เอาของต่างห้องเมืองไก๋ ขอพระภูวนัยเจ้าฟ้า ทรายคำตู๋ข้า 200,000 กั๋นบ่แตนบ่ทราย เสิกหยาบฮ้ายเปิงมี ตู๋จักหนีคืนสู่ยังตี้อยู่เมืองต๋น แล้วยกรีบปนอาจกล้า มาค้ำค่าเตเมืองหื้อโยธา เรื่องไพร่ไต้ได้ฮ้อนไหม้เคืองกา เจ้าปารายศใหญ่ จักแตนคำใส่ 200,000 หรือบ่แตนตั๋วข้า ขอจุ่งว่ามาไว เจ้าห่อใจ๋ตักกะศิลาราช ฟังเจ้าน้อยนาฏไขจ๋า ตันพญานักแก่ บ่จ้างแก้สันใด มิหอระไทยไหวหวั่น สะต๊านสั่นเรโรน ย้อนว่าต๋นโลภมาก ได้ออกปากผิดธรรม ได้ไขกำคำราบ ข่มขนาบเขขา ย้อนตัณหาใคร่ได้ ยังของเครื่องใจ๊ได้ได้ จิ่งอุบายจ๋าถ่อย ว่านกใหญ่น้อยมีกุณ กั๋นเจ้าต๋นบุญน้อยหน่อ ได้ต้านต่อไขจ๋า ว่านกนานานั้นไส้ เต๊าเลี้ยงไว้เป๋นโจร หื้อไปขนลักย่อง เอาของต่างห้องนำมา เต๊าปาลา ใจ๋บาปฮ้อนสลาบเถิงใจ๋ จักจะไขต้านเล่า หันบ่แป๊เจ้าบุญมี แสร้งไขกำดีต่อถ่อยว่าดูรา เขยใหญ่น้อยแดนไก๋ คำข้าใส่ก้ามาก อันนกหากนำมา เฮานี้นาจ่ายใจ๊ หมดเสี้ยงไขว่ดีหลี คำบ่มีปอหมื่น อันจักยื่นแตนตื่น ศีลใหม่คืนเต้าเก๊า 200,000 เล่า คำแดงเฮากิ๋นแหนงหลายหลาก บ่จ้างปากสันใด เจ้าหอใจ๋ธิราชก็จึงกล่าวเซิ่งอำมาตย์เสนา ว่าก้าอันมาแวดเฝ้า ว่าเฮาจักเยียะเล่าสันใด กั๋นบ่ไหวรีบสาย เสิกหยาบฮ้ายเตี้ยงมีมา เจ้าปาราน้อยใหญ่เตี้ยงฮ้อนไหม้เหลือหลาย เฮาคงต๋ายหมู่หมู่ บ่ได้อยู่นานไป ดังคะนิงในนี้ไส้ กูหากได้ผิดหลาย กูกึ๊ดหมายผาม้าง ยังเมืองกว้างปาลากานะนา สองส่วนปันไขว้ถ้วนเสมอกั๋น ส่วนนึ่งปันแก่เต๊าต๋น ผาบดาวหังสวดี ย้อนนกกาลีน้อยใหญ่ไปลักคำได้ปามา ส่วนนึ่งนั้นนา กูเต๊าจักผาบดาวเสวยศรี ต๋ามเดิมตี้แต่ก่อน บ่หื้อผ่อนสูญหาย ต้านตังหลายมวลหมู่ ก้านั่งอยู่จอมกั๋น จักกึ๊ดหันแจ้งส่อง หรือมีจ้องตางใด จุ่งจะไขกล่าวอู้ หื้อกูฮู้ต๋ามมี เสนาบดีหนุ่มเฒ่า อำมาตย์เก๊าคนใน ฟังเต๊าหอใจ๋ถามข่าว ใผบ่กล่าวไขกำ เหตุเต๊าอธรรม ถ้อยร้ายโลภะใหญ่กุมใจ๋ ได้จาไขกล่าวถ้อยเป๋นมุสาถ้อยเดิมมา ต่างฮับกำจาจุผู้ บ่กล่าวอู้กำใดก็มีหั้นแลนา โสราจาส่วนพญาตกศิลาราช หันอำมาตย์เสนา ใผบ่จากล่าวอู้ เต้าดักอยู่สันดี จึงไขว่าตี้ตันต่อ เซิ่งเจ้าหน่อบุญภาย ว่าดูราเขยใจ๊ แห่งเต้าต๋นผาบดาวหังสวดี คำเฮาบ่มีแต๊ใส่ จักหาได้แตนตื่น บ่อาจคืนคำเก่าแก่เต้าเจ้าแดนใด ขอยกเวียงใจ๋ใหญ่กว้าง ตั้งม้าจ๊างงัวควาย คนญิงจายใหญ่น้อย ตั้งข้าข้อยคนใน ตังสวยหลายหลายหลาก เกิ่งนึ่งหากเป๋นหมาย เป๋นเกิ่งนึ่งหากเป๋นหมาย ขอยอถวาย แก่เต้าต๋นผาบดาวหังสวดี ขอผานี้ฮับไว้ อย่ายกเสิกใหญ่มาจู หน่อสัพพัญญูยอดซอย คือเจ้านาฏน้อยสิริคุตตะกุมาร ฟังราชโองการแห่งเต้าต๋นผาบดาวตกศิลา โสมนัสสาบ่น้อย ก็ฮับต่อถ้อยเร็วปัน แล้วปากั๋นคืนสู่ยังตี้อยู่ก๋างนา ไขกำจ๋าบอกเล่าตั้งแต่เก๊าเถิงปลาย หื้อเขยหลายน้อยใหญ่ฮู้แจ้งไขว้ต๋ามมีก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถาอันว่าสัพพัญญูยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า เตเชฏฐาสวากขาตัง สิริคุตัง ทิสวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงอันศีลใส บ่เศร้าตุ๊กค่ำเจ๊า บำเพ็งธรรม เปื้อหื้อนำต๋นพรากป๊นตุ๊กข์ยากอันตราย ส่วนเขยจายปี้เก๊า อันอยู่เฝ้าปางเศร้า หันต๋นคิงเหล่ามาฮอดเถิงตี้จอดสวัสดี สังกามีใคร่ฮู้ จึงกล่าวอู้จะถามว่า ดูรา จายรามเขยหล้า มึงไปไหว้เจ้าฟ้าคืนมา เจ้าปาลายศใหญ่ จักหื้อใจ๊แตนคำ มีหนานำหรือน้อย จุ่งกล่าวถ้อยไขปาน หน่อคุณธรรมหนุ่มเนา จึงตานเล่ากำไปว่า เต๊าบ่ไหมสักบาท บ่เสียหมู่มาด เงินคำแดง เต๊าจะแข็งจะถอยไป ลุนป้อยจะหวาน ย้อนกำหาญแห่งข้า ใค่ต่อต้าอุบายเต๊า ผีพรายใจ๋หยาบ กลัวขนาบราวี จึงแป๋งปุรีเมืองใหญ่ ตังไพร่ไตรประชา เขตแดนนาหลายหลาก เกิ่งนึ่งหากปันเฮา เก็บส่วยเอาใจ๋ใจ๋ ต๋ามมักใฝ่คะนิงหมาย เขยเก๊าใจ๋ฟังแล้ว ใจ๋ผ่องแผ้วยินดี ใค่ว่าตี้ต่อถ้อย มีบ่น้อยนานา ส่วนพญาตักศิลา ยศราชผู้ห้าวหาญใจ๋หาญ ก็มีราชองค์ก๋านบอกเล่า หื้ออำมาตย์เก๊าต่างต๋า เรียกโยธาไพร่ไตร แป๋งเฮือนใหญ่บัดเดี่ยว หื้อรีบเร็วอย่าจ๊าอย่าล้ำกว่า 3 วัน หื้อมีจุอันจุสิ่ง เครื่องใจ๊ญิงจุประก๋าน ขุนใจ๋หาญผู้เฒ่า ฮับอาชญาเจ้าเร็วไว แล้วลงไปป่าวฮ้อง ไขว้เขตต้องในเมือง หื้อโยธาเรืองอำมาตย์ ตังไพร่ราชประชา หื้อเอาคาและไม้มาพร้อมไขว้หอมกั๋น แล้วเร็วปันก่อสร้างยังเฮือนกว้างเจียงคาน ต่างกระตำก๋านรีบฮาวต๋ามอาชญาเต๊า ปงปันได้ 3 วัน ไขว้ฮอดจิ่งเมียนจอด บัวระมวลก๋าละกวนมาไขว้ เต๊ายศใหญ่ปาลา ก็หื้อขุนต่างต๋าผู้ฉลาด นำไพร่ราชคนใน ออกเวียงใจ๋แต่เจ๊า ไปอาราธนาเจ้าเจ็ดเขย มาเสวยข้าวน้ำ มีพร้อมพร่ำนานา อับเกหาหญ้ากว้างใหญ่ หื้อเจ็ดเขยได้อาศัยอยู่ต๋ามใจ๋ใฝ่อ้าง ต๋ามเจ้าจ๊างปฏิญญา ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสน์กำสอนเรื่อง อลองขนไก่ในต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาในเรื่องอลองขนไก่ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมต้านสาธุชนตังหลาย ก็จบปริปุณณังไปแถมต๋อนนึ่ง ต๋อนนี้ก็หลังจากตี้เป๋นฝ่ายโดนเปิ้นข่มขู่ สุดท้าย โดยผญาปัญญา วิชชา และปุญญาบารมีของโพธิสัตว์เจ้าอันเป๋นน้องเขยหล้า ก็พลิกมาเป๋นฝ่ายตี้ได้เปรียบเปิ้น เรื่องราวหลังจากตี้พญาเจ้าเมืองตักกศิลาได้โขดว่า ต่างบ้านต่างจองต่างเมืองมาก๊ามาขาย บ่ส่งปัณณาก๋าร ถ้าเป๋นบ่าเดี่ยวบ้านเฮาก็คือบ่เสียภาษีว่าอั้นเต๊อะ แล้วก็ไปบอกไปกล่าวบ่รายงาน เปรียบเหมือนก๊าของเถื่อน เปิ้นฮ้องเข้าเฝ้า ถามต่างๆ นานา เสร็จเรียบร้อยก็ โอ้ ปิ๊กมาเหงากกงก อย่างตี้ในต๋อนตี้แล้วนะ กู้เตื้อปิ๊กเข้ามาจะสวนเสเฮฮาใค่หัว สนุกสุขเสริญ กิ๋นข้าวกิ๋นน้ำกั๋นตึงหกคน แม้แต่น้องเขยหล้าสิริคุตตะกุมารเขาก็ตึงบ่ฮ้องกิ๋นข้าว เมาก้าล่ามงัวล่ามควายหื้อเหีย เอาน้ำหื้องัวควายหื้องัวกิ๋น ดูแลตังปุ้น แต่มาวันนี้มาแปลก ปิ๊กเข้ามาเหงากกงกกั๋นหมด โพธิสัตว์เจ้าก็เลยถามว่า เออ ปี้ตึงหกมาวันนี้หยังบ่เหมือนก่อน กู้เตื้อซื้อข้าวซื้อของมากิ๋นกั๋น วันนี้หยังกิ๋น บ่กิ๋นหยังสักอย่างเป๋นเหงา ตึงหกคนก็บอกกล่าวหื้อสิริคุตตะกุมารได้ฮู้ โพธิสัตว์เจ้าได้ทราบข่าวได้ฮู้จาอั้นก็บอกว่า ปี้เหย กิ๋นข้าวกิ๋นน้ำกั๋นไปเต๊อะ นอนหลับหื้อสบาย บ่ต้องเป๋นห่วงเรื่องนี้ เรื่องประจิตประจ๊อย เดี๋ยวข้าจะจัดก๋านหื้อ ตึงเขยตึงหกคนได้ยินก็ เออ ใจ๋จื้นใจ๋บานมาหน้อย ก็ปากั๋นกิ๋นข้าวกิ๋นน้ำ บอกเขยหล้าคือสิริคุตตะกุมารก็บอก เป๋นหยังวันพูก ข้าจะเข้าบ้านเข้าเมือง แล้วก็จะไปจี๊แจ๋งคนเดียว ปี้ตึง เขยตึงหกคนหมดห่วงได้ หลับเต๊อะ อยู่นอนสบาย บ่ต้องเครียด บ่ต้องกึ๊ดหยัง พอเถิงเจ๊ามา สิริคุตตะกุมารก็เข้าไปเฝ้าพญาเจ้าเมืองตักกศิลา ถามว่า เออ ต้านเจ้า ตะวานี้หื้อเสนาอำมาตย์ไปตี้ก๊าขาย ไปบอกข้าพเจ้าตังหลาย ว่ามาก๊ามาขายนั้นมันเป๋นจาใดก่อ พญาเจ้าเมืองตักกศิลาก็บอกว่า เนี่ย สูเจ้าตังหลายมาก๊ามาขาย ไปบ่ลามาบ่ไหว้ บ่รายงาน บ่บอกบ่กล่าว ลุกตี้ไหนไปจาใดมาจาใดก็บ่ฮู้ อันนี้ยังปอทนได้ มาก๊ามาขายบ่ว่า แต่ตี้สำคัญมาจอดมาพักปางย้าง ไปยิงนก ยิงนกยิงหนู ตกป๋าล่าสัตว์ ทำหื้อทรัพยากรเมืองข้าก็ร่อยหรอไป ตี้สำคัญนกตังหลาย เป๋นนกตี้ข้าได้เลี้ยงไว้ มันไปกาบคำมาหื้อตึงวันตึงวัน ตั๋วละบาทละบาทละบาท 10 ตั๋ว วันนึ่งก็ได้ 10 บาท 20 ตั๋วข้าก็ได้ 20 บาท เอาละนะมาใจ๊พัฒนาบ้านเมืองของข้านี่ บ่าเดี่ยวนี้หมู่สูไปยิงนกยิงหนูข้าต๋าย ทำหื้อขาดรายได้ไป จะต้องชดใช้ ถ้าบ่มีก็ต้องเอาของตี้สูเขาเอามาขายน่ะ ต้องยึด พอได้ยินจาอี้ โพธิสัตว์เจ้าก็แก้เกมพลิกสถานการณ์ขึ้นมาบอกว่า เออ ต้านเจ้า ข้าพเจ้าตึงหกเจ็ดคนนี้ บ่ใจ้ป้อก๊าธรรมดาเน่อ บ่ใจ้เสนาอำมาตย์ต่างบ้านต่างเมืองธรรมดาเน่อ ข้าเขาตึงหกเจ็ดคนนี้เป๋นลูกเขยของพญาเจ้าเมือง ป้อพญาตี้ในบ้านในเมืองข้าเขาปุ้น ได้มีนกเข้าไปลักไปสับเอาคำจากบ้านจากเมืองของข้าเข้ามา แล้วก็ทำหื้อเงินคำในบ้านในเมืองข้าเขาเนี่ยร่อยหรอลงไป ป้อพญาก็เลยสั่งหื้อข้าเขาเนี่ยลองป๋อมตั๋วออกเป๋นป้อก๊า ไปสืบผ่อโล ว่านกเหล่านี้มาจากบ้านใดเมืองใด มาจากตี้ไหน ถ้าฮู้ข่าวแล้วก็มาบอกหื้อกำ บัดนี้ได้ฮู้แล้วว่านกหนูตี้ต้านเลี้ยงเนี่ย ไปลักเอาข้าวเอาเงินคำปุ้น ตี้เมืองของข้า คือเมืองหังสาวดี บัดเนี้ยต้านจะว่าจาใด ต้านจะต้องใจ๊เงินคำตี้นกของต้านไปเอามาจากเมือง หังสวดีของข้าตังหลายเนี่ย ถ้าบ่อั้นก็จะต้องโดน คือปรับมา 200,000 คำก่อนนะ 200,000 บาท ถ้าบ่ได้ก็เดี๋ยวจะปิ๊กไปแล้วก็จะยกโยธายกทัพมาปราบปราม เนี่ย พลิกสถานการณ์จากตี้ร่าเริงกำนี้ ได้ยินกำนี้หงอยทันที เอ้า จะเยียะจาใด ก็เลยมากึ๊ดตกลงใหม่ เอาจะอี้ มาเป๋นเช่นนี้ ฮู้ข่าวความจริงเป๋นจะอี้ เงินคำตี้นกกาบมาก็บ่มีละ เอาไปใจ๊ไปสอยหมด บ่าเดี่ยวนี้ตัดสินใจ๋จะแบ่งบ้านแบ่งเมืองคน เป๋นสองส่วน ส่วนนึ่งจะยกหื้อเจ้าเขาตังหลายปกครอง แถมส่วนนึ่งข้าก็จะปกครองสืบไป สูจะว่าจาใด กำนี้ธรรมิก กำนี้ก็สิริคุตตกุมารก็ตกลงเอาต๋ามนี้ พญาเจ้าเมืองก็เลยสั่งหื้อเสนาอำมาตย์ตังหลายน่ะ จัดแจ๋งแต่งต่างๆ แห่งเมืองตักกศิลาเนี่ย แบ่งเมืองเป๋นสอง แล้วก็เร่งสร้างบ้านสร้างจอง เอาคาเอาไม้มาแป๋งปางแป๋งตี้พักตี้อยู่หื้อ ย้อนกล่าวเถิงสิริคุตตกุมาร พอได้ไปแก้สถานการณ์ได้ก็ปิ๊กมา ปี้เขยตึงหกตี้เฝ้าอยู่ก็ พอหันสิริคุตตกุมารปิ๊กมาก็ฟั่งเข้าไปถาม เป๋นจาใดพ่อง เข้าไปเฝ้าเจ้าบ้านเจ้าเมืองเปิ้นว่าจาใด สิริคุตตกุมารก็บอกกล่าวเรื่องราวต่างๆ หื้อกับตางเขยตึงหกคนได้ฮู้ได้ทราบไปว่า เฮาบ่เสียสตางค์สักบาทเน่อ ปานปอเฮาก็ได้เปรียบตวยแหม จะได้บ้านได้เมืองแหม เรื่องราวจะเป๋นจาใด เจิญปี้เจิญน้องศรัทธานาบุญเฮาก้อยติดต๋ามฮับฟังกั๋นในต๋อนต่อไป นี่แหละญาติโยมตังหลาย มีปัญญา มีผญาปัญญา เปรียบประดุจจะดังอาวุธ ฮู้จักแก้ปัญหา ฮู้จักแก้สถานการณ์ได้ เอาตั๋วรอดได้ เนี่ย เพราะว่าปัญญาเปรียบเสมือนดาบสะหลีกั๋นไจย ปราบอริราชศัตรูได้ ถ้าเฮามีแนวคิด แนวปัญญา สติปัญญา ก็จะกลับก๋ายแก้ปัญหาอย่างต่างๆ ได้ ก็ก้อยติดต๋ามฟังกั๋นต่อไปว่าอะหยังจะเกิดขึ้นแถมกับโพธิสัตว์เจ้า สิริคุตตกุมารก็ดี เขยตึงหกคนก็ดี สุดท้ายจะต้องผจญอะหยังพ่อง ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ตารายก๋านก็ขอประชาสัมพันธ์ข่าวสารบุญกิ๋นบุญตานต่างๆ หื้อกับญาติโยมตังหลาย ช่วงนี้ก็ใก้เทศกาลปี๋ใหม่เข้ามาตึงมื้อตึงวันเน่อ แต่ละวัดแต่ละวาก็มีก๋านทำบุญต๋ามฮีตต๋ามฮอย ต๋ามประเพณีตี้ได้ปฏิบัติมา ก็มีญาติโยมตังหลายได้ถามว่า ปี๋ใหม่ปี๋นี้เปิ้นจะเอาวันไหนจาใด ก็ยังเป๋นปัญหาบางอำเภอ แต่ว่าคณะสงฆ์จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อก็ได้ชี้แจ๋งบอกกล่าวเจ้าคณะพระสังฆาธิการ ปี๋นี้ แล้วก็ต่อๆ ไป วันพญาวันมันเป๋นวันตี้ 16 วันเถลิงศก เปิ้นหื้อยึดถือเอาวันตี้ 16 เป๋นวันพญาวัน บางตำบล บางวัด บางอำเภอ เปิ้นก็ยังเอา 13 14 15 ก็ยังเป๋นปัญหา ก็พยายามก้อยๆ เปลี่ยนไปกำน้อยกำน้อย เพราะว่ามันเป๋นเรื่องตี้ละเอียดอ่อน เหล่านี้มันบ่บาลานซ์กั๋นตึงราชก๋าน จะใดก็ต๋ามก็ฝากไว้กับญาติโยมตังหลายเฮา แต่ตี้วัดวังสิงห์คำนี่ก็ยึดเอาเป๋นวันตี้ 16 ส่วนบางวัดก็เป๋น 15 มันจะขัดกั๋นไปอยู่ ก็ถ้าแต๊ๆ แล้วก็สะดวกวันไหนก็ไปได้ แต่ว่าเฮาจะทำบุญตักบาตรกั๋นบ่ได้วันตี้ 16 ตานเจดีย์ทรงดีไซน์กั๋นวันตี้ 16 ถามว่าวันตี้ 15 ไปได้ก็ไป บ่เป๋นหยัง ตานได้หมด ความฤกษ์คือความพร้อมของเฮา ก็ต้องควบคู่วิถีชีวิตล้านนาเฮาเน่อ ในก๋านนี้แหมอย่างนึ่งก็ขอตางวัดวังสิงห์คำ ต๋ามตี้ตุ๊ลุง ต๋ามตี้อาตมาได้เจิญจวนญาติโยม ร่วมโมทนาสาธุในก๋านสร้างห้องปลดทุกข์ หรือว่าห้องน้ำ ห้องสุขาของวัด ก่ำลังดำเนินก๋านก่อสร้าง ก็จะหื้อมาแล้วเสร็จเนี่ยก่อนปี๋ใหม่นี่ ต๋อนนี้ก็โครงสร้างเกือบจะเสร็จละ แล้วก็จะได้ปูกระเบื้อง ติดสุขภัณฑ์ โถส้วม ก๊อกน้ำต่างๆ ก็เจิญญาติโยมเน่อ ท่านใดมีกุศลและจิตเจตนาศรัทธา ตี้จะร่วมโมทนาสาธุในก๋านก่อสร้าง ก็อนุโมทนาขอบคุณกับทุกท่าน ก็มีหลายท่านหลายคนได้ร่วมโมทนาบุญมา ตลอดจ๋นใค่ตานทราย ก่อเจดีย์ทรายปี๋ใหม่ ฮ่วมกับตางวัด ก็เจริญปอนเจิญได้เน่อ ก็จะมีกู้วัดกู้วา แต่ว่าถ้าใค่ฮ่วมบุญกุศลกับตางตุ๊เจ้าวัดวังสิงห์คำ ก็ขออนุโมทนาเจริญปอนเจิญจวนได้ ขอบคุณอนุโมทนาบุญกับโยมแม่อุสา อินตา บ้านหานแก้วหัวลาย นี่ก็ได้พร้อมกับคณะ อันมี พร้อมกับครอบครัว แล้วก็มีโยมเกสร ชัยวงศ์ บ้านหานแก้วหัวลายเหมือนกั๋น กับญาติธรรมป้อก๊านายขาย ได้ร่วมกั๋นเป๋นเจ้าภาพโถชักโครกนึ่งชุด 3,500 บาท ขอบคุณอนุโมทนาบุญตวย แล้วก็มีแม่สุข โพธิ พระบาทยังหวีด ร่วมโมทนา 500 บาท ลุงชุ อันนี้เป๋นปี้น้องไต ร่วมบริจาคปูนซีเมนต์ 10 ถุง 1,100 บาท โยมสมนึก ยุวเวก ร่วมบริจาคปูน 10 ถุง 1,500 บาท แม่จันดี ชัยแสง บ้านไทยสมุทร 500 บาท โยมจันแสง ถนอมสุวรรณ 500 บาท แม่อำภา สิงห์ทา ต้าข้าม 500 บาท ป้อวรชัย แม่สุพิน วิทยาอารีกุล อันนี้อยู่ถนนสุริยวงศ์ หายา ร่วมทำบุญมา 3,600 บาท แม่วงเดือน พิชัย เด็กหญิงทิติการ พิชัย 500 บาท คุณสมบูรณ์ แซ่ลื้อ หรือแซ่ล้อนี่ อ่านบ่ค่อยชัดเนาะ คุณสิริน นพฤทธิ์ นี่ร่วมทำบุญมา 440 บาท โยมสาธิต โสมทา โยมจุฑาทิพย์ โสมทา ร่วมทำบุญมา 450 บาท โยมชนิสรา ทาเตปิน บ้านแหวนหางดง 100 บาท โยมเหรียญ ดอยลอม 200 บาท โยมยอดเรือน จันทราชา อันนี้บวกครกน้อย ตะหนองปะครั่ง 560 บาท โยมอำพร ปัญญาวงศ์ โยมณัฐพงษ์ ปัญญาวงศ์ 100 บาท โยมปิยพัฒน์ เซ็ง โยมพรปวี สุงวรา 1,000 บาท ป้อสกล แม่บุญปั่น ชัยคำวัง ดอยซิว 500 บาท แล้วก็มีโยม โยมหทัย นันทิยา นางสาวปณิสรา นันทิยา เด็กหญิงตุลดา นันทิลา 100 บาท โยมกัญจนี ปงกองแก้ว ลอยเคราะห์ 200 บาท โยมอภิสิทธิ์ โยมสิริกร โยมสกลพัฒน์ พรสกุลภักดี 500 บาท ป้อวัฒนา แม่เพ็ญพจน์ ปิ่นแก้ว ดอนปิน แจ้จ๊าง ร่วมโมทนาบุญ 500 บาท ขอบคุณอนุโมทนาเน่อ วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากญาติโยมศรัทธาไปก่อน ใผจะอู้จะจ๋าตวยตุ๊ลุงก็โทรเข้าหลังไมค์เอาเน่อ เวลามันหมดละ ขอนำรายการจากทุกท่านไปก่อน วันพูกก็ปบก็ปะกั๋น ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง